హైదరాబాద్ మహానగర వాసులకు గొప్ప శుభవార్త. ఇప్పుడు మన హైదరాబాద్ టు సికింద్రాబాద్ అంతటా అన్ని ఏరియాల్లో ఐఆర్ టెక్నో సర్వీసెస్ వారిచే 25 సంవత్సరాల అపార అనుభవం కలిగిన 50+ టెక్నీషియన్స్ చే మీ గృహ, వాణిజ్య మరియు కార్యాలయాలకు వాషింగ్ మిషన్ 24 గంటలు సర్వీసెస్ అండ్ రిపేర్. ఒక్క చిన్న ఫోన్ కాల్ తో సకాలంలో స్పందించి మీరు కంప్లైంట్ చేసిన గంట 2 గంటల్లోనే మీ ప్రదేశాలకు విచ్చేసి తక్షణమే సర్వీస్ చేయబడును. ఒకవేళ స్పేర్ స్పాట్ లో లేకపోతే లేదా దొరక్కపోతే కేవలం 24 గంటల్లోనే ఆర్డర్ పై స్పేర్ పార్ట్స్ తెప్పించి మీ అవసరాలకు అనుగుణంగా ప్రత్యేకమైన సేవలు బెస్ట్ క్వాలిటీతో అందించబడును. కేవలం 300 రూపాయల సర్వీస్ ఛార్జీతో 6 మంత్స్ స్పేర్ వారంటీ మరియు 60 డేస్ సర్వీస్ వారంటీతో అన్ని రకాల బ్రాండ్ల ఎలక్ట్రానిక్ ఐటమ్స్ కి ప్రీమియం క్వాలిటీ సేవలు అందించబడును. మీ యొక్క ఎలక్ట్రానిక్ ఐటమ్స్ కి సర్వీస్ అండ్ రిపేర్, డోర్ స్టెప్ సర్వీసెస్ తో మీ ముందే ప్రాబ్లం సాల్వ్ చేసి ప్రాబ్లం అంతా పరిష్కరించిన తర్వాతే 100% సాటిస్ఫాక్షన్ తో సర్వీస్ ఛార్జ్ తీసుకోవడం మా ప్రత్యేకత. మరిన్ని వివరాలకు సంప్రదించండి ఐఆర్ టెక్నో సర్వీసెస్. కాంటాక్ట్ 8886222760 9177700065.